ইয়ত্তুন আঁর নবী হযরতে আবু বকর সিদ্দিকর ঘরর দুয়ারত গেইয়ে। সুবহানাল্লাহ হন না। ঘরর দুয়ারত যাই আঁর নবী ডাক দি, ইয়া আবা বাকার। আঁর নবী ডাক দনর দেরে গভীর রাতিয়ে ঘরর ভিতরত্তুন জওয়াব আইগি, লাব্বাইক ইয়া রাসূলুল্লাহ। অবু আঁর নবী খুশি অই গিয়ে, সিদ্দিক আকবরর দরজা খুলি দি আঁর নবী ডাক দি হয় দে, সিদ্দিক, আঁই প্রথম ডাক দি দে, সাথে সাথে কেনে তুঁই রেসপন্স গরিলা, সাথে সাথে কেনে তুঁই উত্তর দিলা? হযরতে সিদ্দিক আকবর উত্তর দের, হদে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে ডাক দিয়ুন দে, কেনে আঁই রেসপন্স গইজ্জি জানন না? ইয়া রাসূলুল্লাহ, কিছুদিন আগে অনে একবার আঁরে হইয়ুন দে, অনে নবী হিজরত গরিবেন, হন দিন্নে হিজরত গরিবেন, কি দিনত গরিবেন, নাকি রাতিয়ে গরিবেন, ইয়ান তো আঁরে ন হন, শীতকালে গরিবেন, নাকি বর্ষাকালে গরিবেন, ইয়ান অনে আঁরে ভাঙ্গি ন হন। ইয়া রাসূলুল্লাহ, অনর হতা যেদিন্নে আঁই সিদ্দিক আকবর উইন্নি, এদিন্নেত্তুন আঁই আর ঘরত মইধ্যে ঢুকিলে বিছানার লই ফিট ন লাগাইতাম। কারণ অনে নবী হত্তে আইয়ুন, অনে নবী যদি আইয়ুন, আইনর ফরে যদি ডাক দন, আঁই যদি অনর প্রথম ডাকে সাড়া দিত ন ফারি, অনত্তে আরেগ্গুয়া ডাক দন ফরিবো। ফইত্তো নু? আরেগ্গুয়া ডাক দিলে অনে নবীত্তে হষ্ট অই যাইবো গই। অবুক অবুক, আঁই অনে নবীর প্রথম ডাকে সাড়া দিবার লাই, আঁই আর হনোদিন রাতিয়ে ঘুম ন যাই, যেদিন অনে হইয়ুন এদিন্নেত্তুন। আঁর নবী বলে খুশি অই গিয়ে। সিদ্দিক আকবরর এই ভালোবাসা দেখি আঁর নবী সিদ্দিক আকবররে মন ভরি দোয়া গইজ্জে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। রাসূলুল্লাহ। জিন্দাবাদ। কেন ভালোবাসা সন নবীর লাই।